오후부터 차츰 흐려지다가 곳곳으로 약한 비가 내리고 있습니다. 동풍이 불어들면서 비는 오늘 늦은 밤까지 이어지겠는데요. 비의 양이 많지는 않겠습니다. 대구와 경북 내륙에 5mm 미만의 비가 내리겠고요. 동해안에는 5에서 10mm 정도로 예상됩니다. 대구 경북의 하늘 표정은 내일 오후부터 차츰 맑아지겠습니다. 기온도 당분간은 평년 기온을 조금 웃돌겠는데요. 내일과 모레 대구는 10도 안팎으로 시작하겠고요. 한낮에는 20도 안팎까지 오르겠습니다. 내일도 입고 벗기 쉬운 겉옷 챙겨 나오시기 바랍니다. 내일은 대체로 흐리거나 구름이 많은 가운데 제주도는 가끔 비가 내리겠습니다. 내일 서울의 아침 최저 기온은 12도, 낮 최고 기온은 18도가 되겠습니다. 다음은 대구 경북의 지역별 내일 기온입니다. 내일 아침 최저 기온은 대구가 11도, 안동 예천이 10도, 의성과 청송은 9도로 시작하겠습니다. 한낮 기온은 20도 안팎으로 온화하겠습니다. 대구가 20도, 안동과 영주가 19도, 고령과 칠곡은 21도까지 오르겠습니다. 해상에는 풍랑주의보가 발효 중인 가운데 내일 아침까지 바람이 매우 강하게 불겠습니다. 물결도 최고 3m로 매우 높게 일겠고요. 경북 동해안에는 너울성 파도가 밀려들겠습니다. 이번 한 주는 예년 기온을 다소 웃돌면서 선선한 가을 날씨가 이어지겠습니다. 날씨 정보 전해드렸습니다. 7시 대구 경북 뉴스를 마칩니다. 시청해주신 여러분 고맙습니다.